이것도 예쁘다. 아 이거 사시는 거죠? 뒤에도 모조지구나. 지금 이거 살 거예요. 너무 예뻐. 근데 이렇게 하는 게더 예뻐. 그러니까 이렇게 하면 뭔가 세트를 사야 돼. 그쵸? 이거 특전도 너무 예쁘지 않아요? 저 특전 받고 싶어서. 오, 신상을 사야겠어. 신상 사야죠. 앞에는 이렇게 귀여워. 드려가지고. 인스타에서 봤어요. 오! 우와, 그런 아닌데? 시상이면 오! 나도. 제발. 와, 괜찮아. 역시 나 똥손. 감사합니다. 주섬. 더 고를 그대로 돌고 돌아. 이거 귀여워. 진짜 예쁘다. 어, 이거 진짜 귀여운데? 지금 프리오더 네이버에. 너무 귀엽다. 아니 안에 증명사진 보면 진짜 귀엽겠다. 그니까요. 귀여워. 너무 예쁜데? 이것도 예쁘다. 어째? 방울이 봐. 근데 지금 방울이 약간 여기가 이렇게 돼 있어서 좋아. 좋은데요? 너무 안 시끄러워서 좋아. 저도요. 저도 안식으로 맞네. 아니 이거 너무 예쁜데? 이것도 예쁘니? 이것도 너무 예뻐. 어떡하노. 예쁘다. 스티커도 너무 예뻐. 이게 사람을 미치게 만든. 아니 이것도 예뻐. 주변이 안 보이고 이것만 보여가지고 내가 이런 거 좋아해서. 저는 이거 마트가 너무 예뻐요. 이것도 예쁘네. 굉장히 45. 진짜 예쁘다. 이게 여기 있는 거예요? 맞네. 이게 작은 거 있어야지 예쁘긴 하다라는 나 이것도 사야겠다. 나 마트 어떡하지? 이것도 예쁜데 일단 제가 산 게 이거 예뻐서 잘 쓸 것 같고 이거 사계절 내내 잘 쓸 것 같고 뭐 샀지? 이거 그때 전에 이거 샀잖아요. 샀지 귀여워. 맞죠? 이것도 예쁘더라고요. 되게 이것도 예쁘다. 진짜 예쁘다. 마트가 진짜 제 스타일이 많아요. 제가 좋아하는 스타일.